హలో ఫ్రెండ్స్, వెల్కమ్ టు టెక్ ఫ్యాక్ట్స్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. నేనేమి రఫీ. ఫ్రెండ్స్, ముందుగా మీ అందరికీ హ్యాపీ న్యూ ఇయర్. మీరు ఈ సంవత్సరం అనుకున్న పనులు 100కి 100% సక్సెస్ఫుల్గా అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అండ్ నేను కూడా మన ఛానల్లో కొత్త టైప్ ఆఫ్ వీడియోస్, డిఫరెంట్ టైప్ ఆఫ్ ఎడిటింగ్ స్టైల్స్ని పరిచయం చేస్తాను, ఇంప్లిమెంట్ చేస్తాను, ఇంప్రూవ్మెంట్స్ తీసుకొస్తానని మనస్ఫూర్తిగా కోరుకుంటున్నాను. దాంట్లో భాగంగా ఒక కొత్త స్టైల్ ఆఫ్ వీడియో, రెడ్మీ నోట్ 12 ప్రో ప్లస్ డిస్కవరీ ఎడిషన్ 2023ని ఒక డిఫరెంట్ స్మార్ట్ ఫోన్తో నేను స్టార్ట్ చేస్తున్నాను. ఇది ఖచ్చితంగా ఈ జర్నీ అనేది బాగా ఉండాలని మీరు కూడా దీవిస్తారని అనుకుంటున్నాను. ఇది రెడ్మీ నోట్ 12 ప్రో ప్లస్ డిస్కవరీ ఎడిషన్ చైనీస్ వేరియంట్. మన ఇండియాలో ఇది 5వ తారీఖున రెడ్మీ నోట్ 12 ప్రో ప్లస్ అనే పేరుతో లాంచ్ అవుతుంది. కానీ ఒక ఫీచర్ మాత్రం డిఫరెంట్గా ఉంటుంది. రిమైనింగ్ ఫోన్ అంతా సేమ్ టు సేమ్. అదే 210 వాట్స్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్. మన ఇండియాలో లాంచ్ అయ్యేది 120 వాట్స్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో లాంచ్ అవుతుంది. కానీ ఇది చైనీస్ వేరియంట్. ఇందులో మీకు 210 వాట్స్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ని వీళ్ళు ఇచ్చారు. ఇది 0 to 100% జస్ట్ 9 నిమిషాల్లో అవుతుంది. నేను ఆల్రెడీ టెస్ట్ చేశాను. 100% వర్క్ చేస్తుంది. చాలా ఫాస్ట్గా ఛార్జ్ అవుతుంది. మన ఇండియాలో లాంచ్ అయ్యేది 120 వాట్స్ ఫాస్ట్ ఛార్జింగ్తో లాంచ్ అవుతుంది. అది నియర్లీ 19 నిమిషాలు టైం తీసుకుంటుంది 0 to 100% ఛార్జ్ అవడానికి. సో ఇది నేను చైనా నుంచి తెప్పించడానికి చాలా టైం పట్టింది. యాక్చువల్గా ఎప్పుడో తెప్పిద్దాం అనుకున్నాను. అది కాస్త లేట్ అయిపోయి చివరికి మన చేతికి మాత్రం ఈరోజు వచ్చింది. సో ఇది రెడ్మీ నోట్ 12 ప్రో ప్లస్. ఇది రెడ్మీ నోట్ 12 ప్రో ప్లస్సే అనుకోండి. ఇది మేబీ మన ఛానల్లో అన్బాక్సింగ్ వస్తుందా లేదనేది మాత్రం ఈ సంవత్సరం నాకు కొంచెం నమ్మకం లేదు. ఇదైతే నేను ఎప్పుడో తెప్పించాను. ఇది వచ్చిన తర్వాత కూడా మన చేతికి రావడానికి మాత్రం చాలా టైం పట్టింది. సో అందుకని ఇది మీకు రెడ్మీ నోట్ 12 ప్రో ప్లస్ లాగే పరిచయం చేస్తున్నాను. ఇదే ఆ ఫోన్ అనమాట. ఇక బాక్స్ మీద అబ్జర్వ్ చేస్తే రెడ్మీ నోట్ 12 అని రాసి ఉంటుంది. చైనీస్ వేరియంట్లో మీకు ఇలా వైట్ అండ్ గోల్డ్ కాంబినేషన్లో ఉంటుంది. మన ఇండియాలో బాక్స్ కొంచెం డిఫరెంట్గా అయితే ఉండొచ్చు. బాక్స్ లోపల మీకు ఆబ్వియస్గా ఫోన్ ఉంటుంది. సో మన దగ్గర ఉందేమో బ్లాక్ వేరియంట్ అనమాట. బ్లాక్ గ్లాసీ ఫినిషింగ్తో వస్తుంది. బ్యాక్ సైడ్ ఒక మిర్రర్ని అంటించినట్టే ఉంటుంది. మన ఫ్రేమ్ అయితే ఖచ్చితంగా మన ఫోటో యాసిడ్గా నీట్గా క్లియర్గా కనిపిస్తుంది. ఇక డే లైట్ కండిషన్లో మాత్రం పిచ్చెక్కిస్తుంది, కిర్రాక్గా ఉంటుందన్నమాట ఈ కలరు. అండ్ మీకు లోపల ఒక TPU కేస్ ఉంటుంది, Type-C to Type-C కేబుల్. అండ్ ఫైనల్గా మీకు ఒక 210 వాట్స్ ఫాస్ట్ ఛార్జర్ బాక్స్లో ఇస్తారు. ఇది చైనీస్ వేరియంట్ కాబట్టి పిన్స్ కొంచెం డిఫరెంట్గా ఉంటాయి. మనం ఒక కనెక్టర్ లాంటిది కొనుక్కోవాల్సిన అవసరం అయితే ఉంటుంది. సో ఇది బాక్స్లో వచ్చే కంటెంట్. అండ్ కమింగ్ టు ద డిజైన్ అండ్ బిల్డ్ క్వాలిటీ. సో ఇది మీకు టోటల్గా బ్యాక్ సైడ్ గ్లాసీ ఫినిషింగ్తో వస్తుంది, మిర్రర్ ఫినిషింగ్తో వస్తుంది అనమాట. ఇది మీకు ప్రొటెక్షన్ కూడా చాలా బాగానే ఉంది. పైన మీకు కెమెరా మోడల్ కూడా మెటల్తో ఉంటుంది అనమాట. చూడటానికి చాలా స్టైలిష్గా ఉంటుంది. చుట్టూ మీకు ఫ్రేమ్ ఏమో లేదంటే చేసిస్ ఏమో మీకు మెటల్ చేసిస్తో వస్తుంది. అండ్ స్క్రీన్ సైజ్ మీకు చాలా ఫెమిలియర్ స్క్రీన్ సైజ్. ఇది 6.67 ఇంచెస్. లాస్ట్ 3 ఇయర్స్ నుంచి మీరు షామీ, రెడ్మీ ఫోన్స్లో, పోకో ఫోన్స్లో ఈ స్క్రీన్ సైజ్ అనేది మీరు చాలా ఫోన్స్లో చూశారు. నాకు తెలిసి రెడ్మీ నోట్ 9 సిరీస్ దగ్గర నుంచి ఇదే స్క్రీన్ సైజ్ని వీళ్ళు మెయింటైన్ చేస్తున్నారు. సో చాలా ఫెమిలియర్ కాబట్టి మీకు ఈ స్క్రీన్ సైజ్ ఎలా ఉంటుందని మీకు అర్థమయ్యే ఉంటుంది. కానీ డిస్ప్లే మాత్రం చాలా డిఫరెంట్ దీంట్లో వాడింది. ఇది మీకు 900 నిట్స్తో వస్తుంది బ్రైట్నెస్. ఇది ఒక OLED స్క్రీన్ అండ్ HDR10+ సపోర్ట్ చేస్తుంది. అండ్ మీకు ఇది డాల్బీ విజన్ కూడా సపోర్ట్ చేస్తుంది. డిస్ప్లే క్వాలిటీ మాత్రం చాలా సూపర్గా ఉంది. డైరెక్ట్ కండిషన్లో కూడా నేను డైరెక్ట్గా టెస్ట్ చేశాను. చాలా నీట్గా క్రిస్టల్ క్లియర్గా అయితే ఇది కనిపిస్తుంది అనమాట. ఇక కంఫర్ట్ విషయానికి వెళ్తే ఇది పెద్ద స్క్రీన్స్ ఫోన్ కాబట్టి సింగిల్ హ్యాండ్ ఆపరేషన్ అనేది కొంచెం డిఫరెంట్గానే ఉంటుంది. ఒక చేత్తో మనం రెగ్యులర్గా చాటింగ్ చేసేటప్పుడు, బ్రౌజింగ్ చేసేటప్పుడు సింగిల్ హ్యాండ్ ఆపరేషన్ అయితే ఖచ్చితంగా చేయొచ్చు. కానీ మీరు పైనుంచి నోటిఫికేషన్ ప్యానల్ని డ్రాగ్ చేయాలంటే మాత్రం సింగిల్ హ్యాండ్తో అయ్యే పని అయితే కాదు. గుర్తుపెట్టుకోండి, రెండో ఫింగర్ని మీరు ఖచ్చితంగా వాడాల్సిన అవసరం అయితే ఉంటుంది. కానీ మీకు ఈ స్క్రీన్ సైజ్తో మీరు రెగ్యులర్గా చాలా ఫోన్స్ మనం మేనేజ్ చేస్తూనే ఉన్నాం, ప్యాంట్ పాకెట్స్లో పెట్టుకుని కూడా నడిపిస్తూనే ఉన్నాం. కాబట్టి కంఫర్ట్ విషయానికి వెళ్తే మాత్రం ఓకే, ఇది కంఫర్టబుల్ ఫోన్ అని చెప్పొచ్చు అనమాట. అండ్ కమింగ్ టు ద మెయిన్ ఇంపార్టెంట్ పాయింట్, ఇది మనం ఒకసారి బూట్ చేసి దీంట్లో ఉన్న OS ఏంటి, దీని కథ ఏంటనేది చూద్దాం. సో ఇక్కడ స్క్రీన్ మీద దీనికి సంబంధించిన ఫుల్ టెక్నికల్ డీటెయిల్స్ మీకు కనిపిస్తూ ఉంటే ఒకసారి చూడండి. సో ఇది మీకు బూట్ అయిన తర్వాత చైనీస్లోనే బూట్ అవుతుంది. ఇంగ్లీష్ వర్షన్ కూడా ఉంటుంది. సో ఇంగ్లీష్ మీరు డైరెక్ట్గా సెలెక్ట్ చేసుకుంటే ఇంగ్లీష్లోనే బూట్ అవుతుంది అనమాట. ఇది స్టిల్ Android 12తోనే లాంచ్ అవుతుంది, గుర్తుపెట్టుకోండి. అండ్ రిమెంబర్, మన ఇండియాలో కూడా ఇది MIUI 13 అవుట్ ఆఫ్ ది బాక్స్, అలాగే Android 12తోనే లాంచ్ అవుతుంది. చైనాలో ఎలాగైతే లాంచ్ అయిందో అలాగే మన ఇండియాలో లాంచ్ అవుతుంది. కానీ ఇప్పుడు ప్రజెంట్గా Android 13 అనేది ఆల్రెడీ చాలా ఫోన్స్లో లాంచ్ అవుతూనే ఉంది. కానీ స్టిల్ ఇది
మీకు అండర్ 12తోనే లాంచ్ అవుతుంది. వీళ్ళు 2 ఇయర్స్ స్మార్ట్ అప్గ్రేడ్ ప్లాన్ అయితే ఇస్తారు. అంటే 2 సంవత్సరాలు మీకు ఓఎస్ అప్డేట్ అయితే అవుతుంది. అంటే 13, 14 మాత్రం వస్తుంది, గుర్తుపెట్టుకోండి. కానీ 13తో లాంచ్ అయితే ఇంకా బాగుండేదని నేనైతే అనుకుంటున్నాను. అండ్ దీంట్లో మాత్రం జనరల్గా నేను చైనీస్ MIUIని చాలా ప్రిఫర్ చేస్తాను. చాలా ఫాస్ట్గా ఉంటుంది, చాలా ఫీచర్స్ ఉంటాయి. అండ్ ఆఫ్ కోర్స్ థీమింగ్ మాత్రం చాలా డిఫరెంట్గా ఉంటుంది, కంప్లీట్గా డిఫరెంట్గా ఉంటుంది MIUI. దీని రెస్పాన్స్ కూడా చాలా ఫాస్ట్గా ఉంటుంది, యాప్ లోడింగ్ చాలా ఫాస్ట్గా ఉంటుంది వెన్ కంపేర్డ్ విత్ రెగ్యులర్ ఇండియన్ రోమ్తో కంపేర్ చేసుకుంటే. అండ్ దీంట్లో గూగుల్ ప్లే సర్వీసెస్ని మీరు డైరెక్ట్గా ఇన్స్టాల్ చేసుకోవచ్చు. ఇంటర్నల్గా యాప్స్లోనే ఒక హిడెన్ ఫీచర్ ఉంటుంది, దాన్ని ఎనబుల్ చేసుకుంటే సరిపోతుంది. డైరెక్ట్గా మీరు ప్లే స్టోర్ని డౌన్లోడ్ చేసుకొని ఇన్స్టాల్ చేసుకోవచ్చు. అండ్ జీబోర్డ్ ఇన్స్టాల్ చేసుకుంటే మీకు రెగ్యులర్ స్టైల్ ఆఫ్ టెక్స్ట్ చేసుకోవడానికి కూడా మనకి కీబోర్డ్ అనేది చాలా న్యాచురల్గా ఉంటుంది. చైనీస్ డిఫరెంట్గా వాడతారు వాళ్ళు దాంతో కంపేర్ చేస్తే. ఇక రిమైనింగ్ అన్ని ఫీచర్స్ సేమ్ టు సేమ్. మీకు ఇది 120Hz రిఫ్రెష్ రేట్తో వస్తుంది, మీరు అడ్జస్ట్ చేసుకోవచ్చు. AMOLED స్క్రీన్ కాబట్టి ఆల్వేస్ ఆన్ డిస్ప్లే ఉంటుంది, రకరకాల కస్టమైజేషన్స్ చేసుకోవచ్చు. అండ్ దీంట్లో థీమింగ్ మాత్రం చాలా కస్టమైజేషన్ చేసుకోవచ్చు. మన ఇండియన్ రోమ్లో కొన్ని లిమిటేషన్స్ ఉంటాయి, కానీ దీంట్లో మాత్రం ఎలాంటి లిమిటేషన్స్ అయితే ఉండవు. అండ్ ఇది UIకి సంబంధించిన ఫీచర్స్. ఇది MIUI 13తోనే అవుట్ ఆఫ్ ది బాక్స్ అయితే బూట్ అవుతుంది. అయితే మేబీ నేను అనుకోవడం లాంచ్ ఈవెంట్లో వీళ్ళు MIUI 14ని త్వరలోనే ఇస్తామని చెప్పి ప్రామిస్ చేసే అవకాశం అయితే ఉంటుంది. ఇది మాత్రం గుర్తుపెట్టుకోండి. అండ్ కమింగ్ టు ద కెమెరా డిపార్ట్మెంట్, మెయిన్ హైలైట్ ఈ ఫోన్లో ఉండేది 200 మెగాపిక్సెల్ కెమెరా అనమాట. ఈ 200 మెగాపిక్సెల్ కెమెరాతో నేను కొన్ని ఫొటోస్ అయితే తీశాను. పిక్చర్ క్వాలిటీ మాత్రం ఈవెన్ మీరు జూమ్ చేసినా కానీ డీటెయిల్స్ మాత్రం చాలా బాగా క్యాప్చర్ చేస్తుంది. ఇక్కడ మీరు స్క్రీన్ మీద కూడా చూడవచ్చు. డీటెయిల్స్ క్యాప్చర్ చేయడం వల్ల మనకి చాలా బెనిఫిట్ ఉంటుంది. అంటే పిక్చర్ క్వాలిటీ కొంచెం బెటర్గా అనిపిస్తూ ఉంటుంది. నెంబర్ ఆఫ్ మెగాపిక్సెల్స్ పెరిగినప్పుడు మనకి డీటెయిల్స్ కూడా పెరుగుతూ ఉంటాయి. కలర్స్ మాత్రం కొంచెం డిఫరెంట్గా ఉంటాయి. మీరు షామీ ఫోన్స్లో రెగ్యులర్గా మీరు ఫేస్ చేసే ప్రాబ్లమే, మీకు కలర్స్ మాత్రం కొంచెం డిఫరెంట్గా అనిపిస్తూ ఉంటాయి. కొంచెం మీరు కలర్ కరెక్షన్ చేసుకుంటే, అంటే గూగుల్ ఫొటోస్ లాంటి యాప్ ద్వారా మీరు కొంచెం కలర్ కరెక్షన్ చేసుకుంటే మాత్రం పిక్చర్స్ మాత్రం సూపర్గా ఉంటాయి. నేను అలా టెస్ట్ చేశాను, చాలా మంచిగా వస్తున్నాయి. అండ్ కమింగ్ టు ద రెండో కెమెరా 8 మెగాపిక్సెల్ అల్ట్రా వైడ్, దానిపైన అది చేసుకుంటూ పోతుంటుంది. దాని పెర్ఫార్మెన్స్ పర్లేదు, బాగానే ఉంటుంది. అండ్ మూడోది 2 మెగాపిక్సెల్ మ్యాక్రో, సో దానిపైన అది చేసుకుంటూ ఉంటుంది. అంత జస్ట్ యావరేజ్గా ఉంటుంది, అది మాత్రం గుర్తుపెట్టుకోండి. అండ్ వీడియో డిపార్ట్మెంట్లో మీరు 4K 30 FPS వరకు రికార్డ్ చేసుకోవచ్చు, కానీ ఆప్టికల్ ఇమేజ్ స్టెబిలిటీ మాత్రం 1080 వరకు మాత్రమే లిమిటేషన్ చేశారు. ఇది మాత్రం నేను నోటీస్ చేశాను. ఇక్కడ మీరు స్క్రీన్ మీద అబ్జర్వ్ చేయొచ్చు. ఒకవైపు మీకు 4Kలో రికార్డ్ అవుతున్న వీడియోని చూడండి, అది కొంచెం షేక్ అవుతూ ఉంటుంది. అండ్ 1080లో విత్ ఆప్టికల్ ఇమేజ్ స్టెబిలిటీతో రికార్డ్ చేసింది, స్టేబుల్గా అయితే అనిపిస్తుంది. సో ఇదైతే మీరు నోటీస్ చేయండి. ఆప్టికల్ ఇమేజ్ స్టెబిలిటీ వర్క్ చేస్తుంది, కానీ ఓన్లీ 1080లో మాత్రమే 30 FPSలో మీకు ఇది వర్క్ చేస్తుంది, అది మాత్రం నోటీస్ చేయండి. అండ్ ఫ్రంట్ కెమెరా మీకు 16 మెగాపిక్సెల్ కెమెరా, ఇది నాకు కొంచెం అబోవ్ యావరేజ్ అనిపించింది, ఓకే అనిపించేలాగైతే అనిపించింది. ఇక దీంట్లో ఇంకొక మెయిన్ హైలైట్, దీంట్లో ప్రాసెసరు డైమెన్సిటీ 1080 5G ప్రాసెసర్ని దీంట్లో యూజ్ చేశారు. సో ఇది పెర్ఫార్మెన్స్ పరంగా మాత్రం చాలా బాగుంటుంది. యాప్ లోడింగ్ మాత్రం చాలా ఫాస్ట్గా అనిపించింది. మేబీ నేను MIUI చైనీస్ వర్షన్ వాడటం వల్ల తెలియదు, లేకపోతే పెర్ఫార్మెన్స్ అయితే ఖచ్చితంగా ఇంప్రూవ్ అయిందా లేదా అనేది మన ఇండియన్ వేరియంట్ని చూస్తే తెలుస్తుంది. కానీ యాప్ లోడింగ్ మాత్రం చాలా ఫాస్ట్గా అనిపించింది. మెమొరీలో కూడా చాలా యాప్స్ ఉంచుకుంటుంది, ఓపెన్ చేసినా కానీ ప్రీవియస్గా ఎక్కడైతే మనం ఆగామో అక్కడే ఓపెన్ అవుతుంది, ఇది మాత్రం నేను నోటీస్ చేశాను. అండ్ 1080 5G ప్రాసెసర్ కొంచెం సక్సెస్ఫుల్ ప్రాసెసర్ అని చెప్పాలి, చాలా ఫోన్స్లో ఈ మధ్య కనిపిస్తూనే ఉంది. గేమింగ్ కూడా ఖచ్చితంగా బాగుండే అవకాశం అయితే ఉంటుంది. అండ్ దీంట్లో మీకు 5000 mAh బ్యాటరీ వస్తుంది. అండ్ నా దగ్గర ఉన్న వేరియంట్లో మాత్రం మీకు 210 వాట్స్ ఛార్జర్ అయితే మనకి బాక్స్లో ఇస్తారు, కానీ ఇది మన ఇండియాలో లాంచ్ అవ్వదు. 120 వాట్స్ ఛార్జర్తోనే లాంచ్ అవుతుంది. అది మీకు 19 నిమిషాల్లో బ్యాటరీని ఫుల్ ఛార్జ్ అయితే చేస్తుంది. అండ్ ఇది మీకు డ్యూయల్ స్టీరియో స్పీకర్స్తో వస్తుంది. అండ్ డిస్ప్లే క్వాలిటీలో మీకు డాల్బీ విజన్ సపోర్ట్ చేస్తుంది, HDR10+ సపోర్ట్ చేస్తుంది. డిస్ప్లే క్వాలిటీలో మాత్రం ఎలాంటి కాంప్రమైజెస్ అయితే లేవు, డిస్ప్లే క్వాలిటీ మాత్రం సూపర్గా ఉంది. అండ్ మీకు కెమెరా కూడా చాలా బాగానే ఉంది. అండ్ ముఖ్యంగా ఫాస్ట్ ఛార్జింగ్ ఇది ఎక్సలెంట్ అనమాట. మన ఈవెన్ మీరు 120 వాట్స్ ఫాస్ట్ ఛార్జర్ తీసుకున్నా కానీ 19 మినిట్స్లో మీకు ఫుల్ ఛార్జ్ అయితే ఇది ఖచ్చితంగా చేస్తుంది అనమాట. సో ఓవరాల్గా ఇది ఒక గుడ్ ప్యాకేజ్ అని చెప్పాలి. అరౌండ్ 25,000 రూపాయల బడ్జెట్లో మన ఇండియాలో ఈ ఫోన్ లాంచ్ అయితే మాత్రం ఖచ్చితంగా సూపర్ సేల్స్ అయ్యే అవకాశం అయితే ఉంటుంది. చాలా బాగుంది ఫోన్ మాత్రం. లేటెస్ట్ MIUI 14 వెర్షన్ని వీళ్ళు వితిన్ షార్ట్ టైంలో ఇస్తే ఇంకొంచెం కొత్త ఫీచర్స్ అనేవి మనం ఎక్స్ప్లోర్ చేయడానికి ఉంటుందన్నమాట. ఎవ్రీథింగ్ చాలా బాగుంది. హ్యాప్టిక్స్ జనరల్గా షామీ ఫోన్స్లో చాలా బాగుంటాయి, దీంట్లో కూడా నేను మంచి హ్యాప్టిక్స్ని ఎక్స్పీరియన్స్ అయితే చేశాను. సో ఓవరాల్గా దీంట్లో ఇంకొంచెం ఇంప్రూవ్మెంట్ రావాల్సింది. మీరు కెమెరా డిపార్ట్మెంట్లో ఇంకో 2-3 అప్డేట్స్ పోయి ఇంకొంచెం బెటర్గా చేస్తే ఎక్సలెంట్గా ఉంటుందని నేనైతే అనుకుంటున్నాను. సో ఇది Redmi Note 12 Pro Plusకి సంబంధించిన ఫుల్ డీటెయిల్స్. వీడియో వస్తే ఖచ్చితంగా లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, ఛానల్ ఎప్పుడు సపోర్ట్ చేస్తూ ఉండి. దిస్ ఈజ్ రఫీ సైనింగ్ ఆఫ్. జై హింద్.